秦高级军力甲，根据陕西秦始皇陵二号坑兵马俑仿制。秦下级军力甲，根据陕西秦始皇陵兵马俑仿制。汉高级军力甲，根据陕西西安北郊汉武帝时期西汉甲仿制。汉齐王高级甲，根据山东临淄齐王墓早期西汉甲仿制。汉中山靖王甲，根据满城汉武帝时期中山靖王墓西汉甲仿制。魏晋骑兵甲，根据辽宁十六国北票喇嘛洞铁甲仿制。南北朝骑兵甲，根据前燕东寿墓壁画和吉林吉安高句丽墓残甲仿制。唐高级侍卫甲，根据陕西长乐公主墓壁画侍卫像仿制。唐高级明光铠，根据唐代三才武士俑仿制。宋西北军重甲，根据甘肃临洮宋墓浮雕仿制。宋被围不忍甲，根据四川愚公注目武士和五经总要仿制。宋凤翅锁子甲，根据宁波南宋东钱湖武士像仿制。辽金铁鹞重甲，根据胡家十八拍、中兴瑞英图和辽金甲钩某甲片仿制。元皮铁罗圈甲，根据中亚细密画蒙古武士像仿制。明总兵旗腰甲，根据明正德年间封山恩荣次第图仿制。明直身鱼鳞甲，根据明万里出井入壁图仿制。明直身布面甲，根据平番德胜图故宫努尔哈赤甲仿制。清八旗布面暗甲，根据故宫博物院八旗校尉甲仿制。